ఇక ఎప్పుడంటే ఎప్పటికీ అవి హృదయం వల్లే ఉంటాయి. అవి నువ్వు నా హృదయం వల్లకి అయితే పోవు. అవి నీ హృదయంలోకి వెళ్ళి పోవు పోవు. నేను రేపు పోయినా కూడా నాకు పాటనే ముఖ్యం, నాకు ఆ పూలే ముఖ్యం. అంతే. ఈ రెండే ఇక, ఈ రెండింటి మించి ఏమో మీద నాకు ఆశ లేదు కూడా. ఈ రెండు రావాలి నా ఏమంటే అంతే. ఇక వచ్చినా చచ్చినా ఉండినా పోయినా అంతే. ఇక సో మరి అంత ఇష్టం పాటలు అంత. ఇప్పుడు పండగల మీద పాడుతున్నారు, పండగల మీద పాట పాడినాక అట్లే పూల మీద కూడా మరి ఇంత ప్రాణం కదా పూలంటే. సో మరి ఆ పూల మీద కూడా ఏమైనా పాట పాడాలి, ఆ పాట పాడితే నా ప్రాణం అన్నట్టు. పాటలు అంటే ఇక పూలు అంటే ఇక పూలు అల్లుకుంటేనే పాడతాను కదా మేడం. పూలు అల్లుకుంటేనే కదా. ఇది ఇది వచ్చింది తెల్ల తెల్ల బంగుల మీద అన్నది నేను పాడతాను నేను అనుకున్నా. మరి ఈ మాది ఏం చేసిందంటే ఇది పాట బాగుందక్క పాడు అని అన్నాడు. అంటే నువ్వు పాడతానే ఇంటారు. మళ్ళీ ఒక మేడానికి ఫోన్ చేస్తే తెల్ల కాగితం పూలు అని పాడిందట. తెల్ల పూల కాగితము అని అంటే నీకు బంగ్లా ఉన్నది, మళ్ళీ మొగ్గలు ఉన్నది, ఇది వేరున్నది అని మళ్ళీ ఆమె ఛానల్లో పాడితే ఇది వద్దు పాడింది అన్నట్టు అనిపించింది ఆయనకు. పాడను. తెల్ల తెల్ల బంగుల మీద తెల్ల మల్లె మొగ్గాలే వదినేవో నీలమ్మ, తెల్ల మల్లె మొగ్గాలే వదినేవో నీలమ్మ, తెల్ల మల్లె మొగ్గాలైతే తెచ్చి వల్లె పోయయ్యో మరిదివో మల్లేశ, తెచ్చి వల్లె పోయయ్యో మరిదివో మల్లేశ, తెచ్చి వల్లె పొద్దును గాని అన్నాయమన్నంటాడే వదినేవో నీలమ్మ, అన్నాయమన్నంటాడే వదినేవో నీలమ్మ, అన్నాయమన్నా గాని కొన్నానాని చెప్పుతారో మరిదివో మల్లేశ, కొన్నానాని చెప్పుతారో మరిదివో మల్లేశ. ఇది ఆల్రెడీ ఉన్నది. తెల్ల తెల్ల ఇప్పుడు దీనికి ఇది ఆమె మల్లమ్మ వాడింది కదా. మల్లమ్మ వాడలే ఇది వేరే రుక్మిణి అని వేరే సింగర్ వాడేది. ఇటు ఇల్లిన అదే అదే చెప్పిండు ఆయన కూడా. ఇట్లా అంటే అది వేరుంది ఇది వేరుంది అంటే పదాలు కాదు, రాగం సేమ్ ఉందిగా. తీసుకోరు ఇక, తీసుకోరా. సో నువ్వేమో నీకు పూలంటే ప్రాణం కాబట్టి పూల మీద వాడుకున్నావు. వాళ్ళకు ఏది పెడితే బాగుంటుందని వాళ్ళు వాడేది. అదే అయితే ఇట్లా పాడిపించిండు. ఫస్ట్ పాడిపించా ఫోన్ చేసిండు. అయితే వాళ్ళు తెల్ల లుంగిలో ఆమె పాడింది తెల్ల కాగితం పూలు అని పాడిందట. అయితే అది తీసేసి ఇది పెట్టిండు, చెప్పిండు నాకు ఇవన్నీ. తెల్ల లుంగిలో అంగీలో అని పెట్టిరు. అంటే అది లింగీలు అని పెట్టిరు. తెల్ల తెల్ల వంగీలేసి మళ్ళీ ఇప్పుడు కన్ఫ్యూజ్ అవుతున్నా. అంగీలు లుంగీలు రెండు ఉన్నాయి. వచ్చింది ఆ పాట ఆల్రెడీ. నువ్వు పాడింది బాగా. ఆ పాట మంచిగా హిట్ అయింది. వచ్చింది బాగా. చెప్పినాకనే సరే మందులే అని మళ్ళీ వేరేది పాడినా అన్నట్టు గట్లా. అందుకోసానికి ఆయన నేను అందుకని నీకు చెప్తున్నా వచ్చింది. సో మరి పండగల మీద కూడా పాడుతున్నారు. పండగల మీద ఏం పండుగ పాడాలి మరి? మనం ఎక్కువ పండగలకి ఏ పండుగ ఇంకో బతుకమ్మలు అంటే మైక్రో డీజేలే వచ్చినాయి. హోలీ అంటే కాముడు ఆటలు ఆడతారు చూసిరా. ఆటలు ఆడేటప్పుడు ఖచ్చితంగా అందరు చప్పట్లు కొట్టుకుంటా హోలీ ఆట ఆడాల్సింది, పాటలు పాడుకుంటా. సో మరి హోలీ పండుగ మీద ఏమైనా వస్తాయా? వస్తాయి. పాడండి మరిగా ఇది కాశం. హోలీ బోలీల రంగా హోలీ చెమ్మకేలిరా బోలీ, బోలీ బోలీల రంగా హోలీ చెమ్మకేలిరా బోలీ, పచ్చ పచ్చ పాలయ్యో పచ్చ పాలంగయ్యో, పచ్చ పచ్చ పాలయ్యో పచ్చ పాలంగయ్యో, రాజే బంధన రామయ్యో లీ బోలి బోలి చెమ్మకేలిరా బోలి, రాజే బంధన రామయ్యో లీ బోలి బోలి చెమ్మకేలిరా బోలి, గవలసాని ఓలి బోలి బోలి చెమ్మకేలిరా బోలి, గాముడెందు పోయిండమ్మ ఓలి బోలి బోలి చెమ్మకేలిరా బోలి, పచ్చ పచ్చ పాలయ్యో పచ్చ పాలంగయ్యో, పచ్చ పచ్చ పాలయ్యో పచ్చ పాలంగయ్యో, రాజే బంధన రామయ్యో లీ బోలి బోలి చెమ్మకేలిరా బోలి, రాజే బంధన రామయ్యో లీ బోలి బోలి చెమ్మకేలిరా బోలి, గవలసాని ఓలి బోలి బోలి చెమ్మకేలిరా బోలి,
గాముడెందు పోయిండమ్మా ఓలి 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 చెమ్మకేలిర ఓలి తాటి చెప్పులేసుకొని ఓలి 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 చెమ్మకేలిర ఓలి తాలుగియ పోయిండమ్మా ఓలి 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 చెమ్మకేలిర ఓలి కంచెడంతా కళ్ళు పోయి ఓలి గవలసాని ఓలి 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 చెమ్మకేలిర ఓలి కంచెడంతా కళ్ళు పోయి ఓలి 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 చెమ్మకేలిర ఓలి. బాగుంది. ఓలి మీద పాట ఆడబోయేదమ్మా మీరు అప్పుడు ఓలి? చిన్నప్పుడు చిన్నప్పుడు. ఇప్పుడు అంటే హైదరాబాద్ ఆడతారా? హైదరాబాద్ కూడా ఆడతారు. ఓ మస్తుగా ఆడతారు. ఓలి ఆడతారు కానీ ఇట్లా మన ఊర్లలో ఓలి తక్కువ, ఈ ఆటలు ఆటలు ఇప్పుడు కూడా అక్కడ కూడా ఫ్యాషన్ అయిపోయింది. ఎవరు పోతలేరు. ఆ ఇల్లు తిరుగుడేంది, ఈ ఇల్లు తిరుగుడేంది. అప్పుడు సంబరానికి పోయేది. మరి చిన్న 5 రోజుల అప్పుడు 8 రోజులు ఆడేది. 9 రోజులు 9 రోజులు ఆడతాడు. 10వ నాడు కాముడు కాలుతాడు. కాలి ఇక అప్పుడు బయటికి పోయి వంట చేసుకొని తిని వచ్చేది అన్నట్టు. చెట్ల కిందికి పోయి వంట చేసుకొని తిని వచ్చేది. అవును. ఆడ కాముడు బూడిదన్నా గుగ్గిలో తెచ్చుకొని ఇంటి మీద చల్లుతారు. బూడిది తెచ్చుకుంటారు, ఏదో ఒకటి తెచ్చుకుంటారు. కానీ ఇక అది ఆడినాక ఒడ్లు పైసలు దొరుకుతాయి, అవి అమ్ముకొని ఇంత. ఇక అప్పుడు చికెన్ అంటే ఎక్కువ లేదులే కానీ కళ్ళు తెచ్చుకొని మనిషికో గిలాస, అప్పుడు మర్రాకులు ఉంటే మర్రాకులతోటి మనిషికో గిలాస కొలుచుకొని 10 మంది ఉంటే 10 గిలాసులు అట్లా మనిషికో గిలాస పోయి ఒలి దావత్. అదే దావత్ అప్పుడు. అంటే అప్పుడు తంసాబులు గిమ్సాబులు ఏం లేవు కదా మేడం. గవే ఇక కళ్ళు అంటే కళ్ళే. ఇక అంటే మనం అప్పుడు వాళ్ళు పెద్దవాళ్ళు తాగేది కూడా అమ్మ ఉండే కళ్ళు. ఇక 2 ఉండే. ఇవన్నీ ఎక్కడి పిచ్చి పిచ్చి అన్ని, ఇవన్నీ పిచ్చి పిచ్చి ఇంకా వస్తాయి అన్ని పిచ్చి అయ్యాలి. నిజంగా నేచురల్ గా ఉన్నాయి. నేచురల్ గానే. కొండగట్టు అంజన్న కోటి మొక్కులవాడు, కొండగట్టు అంజన్న అందాల దేవుడమ్మ భద్ర శ్రీరామన్న, అందాల దేవుడమ్మ భద్ర శ్రీరామన్న. వరంగల్లు జిల్లాలో కొమరెల్లి జాతరంట జాతరెల్లి, అరే జాతరెల్లి పోదామో జాతర. ఆ జిల్లా పల్లెలోనా శ్రీశైలం మల్లన్న, ఆ జిల్లా పల్లెలోనా శ్రీశైలం మల్లన్న. శివదన్నో జాతరంట జాతరెల్లి, అరే జాతరెల్లి పోదామో జాతర. అందాల దేవుడమ్మ అయోధ్య రామన్న, అందాల దేవుడమ్మ అయోధ్య రామన్న. అందాల దేవుడమ్మాయిలోని మల్లన్న, అందాల దేవుడమ్మాయిలోని మల్లన్న. కరీంనగర్ జిల్లాలోనే యముడాల జాతరంట జాతరెల్లి, అరే జాతరెల్లి పోదామో జాతరెల్లి పోదామో జాతర. ఆ జిల్లా పల్లెలోనా శ్రీశైలం మల్లన్న, ఆ జిల్లా పల్లెలోనా శ్రీశైలం మల్లన్న. శివదన్నో జాతరంట జాతరెల్లి, అరే జాతరెల్లి పోదామో జాతరెల్లి పోదామో జాతర. ఎక్కడ తగ్గట్లేరమ్మా మీరైతే. మొత్తానికైతే చాలా బాగా పాడిస్తున్నారు. మరొక ఊపున్న జానపదం మళ్ళీ ఒకటి పాడండి. సడుగు సైకిల్ బండి సంకాన రేడియా, సడుగు సైకిల్ బండి సంకాన రేడియా. మెడన బంగారి గొలుసు నీ ఎంట 10 మంది నా దోరో వనరెడ్డి, నీ ఎంట 10 మంది నా దోరో వనరెడ్డి. పచ్చపాయంటేసుకొని 10 మందిల నిలబడితే పాదాయ టైమాయ నా దోరో వనరెడ్డి, పాదాయ టైమాయ నా దోరో వనరెడ్డి. సడుగు సైకిల్ బండి సంకాన రేడియా, మెడన బంగారి గొలుసు నీ ఎంట 10 మంది నా దోరో వనరెడ్డి, నీ ఎంట 10 మంది నా దోరో వనరెడ్డి. తెల్లపాయంటేసుకొని టేకుల్లా నిలబడితే తెల్లంగా తెల్లారే నా దోరో వనరెడ్డి, తెల్లంగా తెల్లారే నా దోరో వనరెడ్డి. బాగుంది పాట. మీరు అప్పుడు తీసుకున్నదేనా ఈ పాట? ఏమన్నా యూట్యూబ్ లో చూసి లేదు నా ఏది నేను యూట్యూబ్ లో చూడను, పాట పాడు.